މިކަން މި ކުރެވެނީ ހަމަ މިކަމަށްޓަކާ ބޭނުންވާ ހުރިހާ ފަންނީ ލަފަޔަކާ އެކީގަ. މިކަމުގެ ހުރިހާ މަސައްކަތެއް ސީދާ ކުރިއަށް ގެންދާނީ ހެލްތް މިނިސްޓްރީން. ހެލްތް މިނިސްޓްރީގަ މިކަމާ ގުޅޭ ޕްރޮޖެކްޓް ޔުނިޓެއް ވެސް އުފައްދާފަ ވޭ. އަދި އެކަމާ ގުޅޭ ހުރިހާ ލިޔެކިޔުންތަކާ ކުރެހުންތައް މިހާރު ވާނީ ހެލްތް މިނިސްޓްރީއާ ހަވާލު ކުރެވިފަ. އާދެ، އައްޑޫ ސިޓީގެ ތަރައްގީއަށްޓަކާ ރައީސް ޔާމީން ވަރަށް އިސްކަން ދެއްވާ. އަޅުގަނޑުމެން މިނިސްޓްރީގެ ދާއިރާއިން ބެލި ނަމަވެސް، ވަރަށް ގިނަ މަސައްކަތްތަކެއް މިހާރުވެސް ކުރިއަށް އެބަ ގެންދެވޭ. އަދި މިއަހަރުގެ ބަޖެޓުގައި ހިމެނިފަވެސް އެބަ.